오늘 내가 너무 피곤해서 거의 밥만 하면 되는 수준인 거 먹자. 대충 뭔지 알겠지? 파랑 양파? 아니 스팸을 양옆으로. 오 됐다. 이거는 햄을 얇게 썰어야 말. 소세지랑 햄 듬뿍 넣고 다진 마늘, 고추장, 된장, 후추랑 나는 콩 있어서 넣어. 김치 먹다 남은 거 가져와. 이제 물 넣고 끓이면 돼. 라고 밥이나 기다려. 체크 좀 할까? 물 좀 넣자. 이제 됐을 것 같아. 다시다 조금 난 딱 좋아. 아무리 고춧가루 요원 조금 넣으면 땅에서 살아남는 맛. 밥 가져와. 우와 이거 햄 진짜 맛있겠지. 하트. 흰쌀밥에 부대찌개 어떠세요? 오늘은 진짜 맛있게 됐는데? 나 어제 너무 피곤했나 봐. 개나고 따뜻한 부대찌개에 밥 먹고 자자. 이거 근데 꼭 해봐 꼭.